คน ตึงวัน ตึงวัน ตึงวันเน่อ นี่จะได้ เมื่อตกจะอี้ บ่เยียะตั๋วเก่าก็โดนหวาบ จ๋ำเป๋นต้องปฏิบัติต๋าม เริ่มแรกก็ยังแควนน้อย เอาหมู่นักโต้ษ นักโต้ษตี้ไหนๆ ก็ตึงจะโดนประหารนั้น เอาไปใส่ก่อน เอาเข้านักโต้ษหมด เอาใผไป คนเฒ่าไป เอาหมู่น้อยหมู่หนานตี้บ่เข้าวัดบ่เข้าวา ใหญ่ แล้วก็ อะหยังนี่ คอมมันเป๋นอะหยังขึ้นมานี่ มันคืออะหยัง เสียงมันถ้าบ่ค่อยปกติ ท่านพระครูก่ำลังคอนโทรลอยู่ ก็นึกว่า เฮ้ย มันหยังสด ย้อนกล่าวถึงโพธิสัตว์เจ้าวรกิตติ ปี้สาวก็คือสูสา ตี้ได้เป๋นธิดา เป๋นมเหสีพญาเจ้าเมือง แล้วก็ล่ำลาเปื้อตี้จะไปศึกษาหาวิชาความฮู้ ต้นไปต๋ามป่าเขาลำเนาไพรไป จ๋นกระทั่งไปปบไปปะใส่กาดไผตี้มีอิทธิฤทธิ์ สามารถตี้จะปราบปรามยักษ์ตั๋วนี้ได้ หื้อไปปราบปราม วรกิตติกาฮับอาสาไปคราวแรก เยียะหยังยักษ์บ่ได้ ก็เลยถอยหนีไป ปะโธ่ จาวบ้านจาวเมือง หม้อทีนี้ นึกว่าจะแน่ อันธนูนั่นน่ะ กูว่าเอาไปหักขว้าง เอาไปเผาเหียเนี่ย โจมตี๋เดือดหื้อเปิ้นสะปะสะปัน สุดท้ายก็ ต๋อนนี้ไปปบไปปะใส่ป้อฤๅษี ก็ป้อฤๅษีก็ถาม เจ้าเป๋นใผ ลุกตี้ไหน ไปจาใดมาจาใด วรกิตติกาก็อธิบายเล่าเรื่องต่างๆ ตี้มาหื้อฟัง ป้อเศรษฐีก็เลยฮับเอา ผีก็ถ่ายทอดวิชาต่างๆ หื้อกับวรกิตติกา จ๋นจบจ๋นหมดจ๋นเสี้ยง ในต๋อนนี้ ตางวรกิตติต้องปิ๊ก จะไปดูผ่อลอว่ามันเป๋นจาใด ก็ขออนุญาตป้อฤๅษี เปื้อตี้จะไปรบไปผาบยักษ์แห่งกรรม ในต๋อนตี้แล้วมาเถิงตี้นี่เวลาหมดลง เรื่องราวก็มาจบลงตี้นี่ ต๋อนนี้เป๋นผูกถ้วนพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องสุวรรณพรหมมา ในผูกถ้วนตี้ 9 ต๋อนตี้ 1 ณ โอกาสบัดนี้ ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะ นาจา ปะ เห็นโต บุคคลตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตางบุญ อันจักหนุนเตื่อมตุ้มยกจากลุ่ม อุ้มไปบน ผู้ว่าพร้อมในธรรมติดต่อต๋ามบาทข้อบาลี ว่า ตะตา ภันเต นาสิ ดังนี้เป๋นตี้แด่เต๊อะ ตะตา ในกาละนั้นไส้ เจ้าหน่อไท้วรกิตติกา ก็จะเจ้าราศี ว่าข้าแด่เจ้าเมินนา ดานป่าไม้อันนับได้ปี๋ปายใจ๋ บ่หมายจักอยู่ขอไปสู่เมืองหลัง ไปฮบยังยักษ์หยาบ ข้าเกยผาบต่อโจร มาหลายหนก็ป้ายกั๋น บ่อาจไปได้ ยังวีบุคลาปัตย์ใหญ่ใบงาม แห่งยักษ์เจ้าสินดีผู้เฒ่าฟังกำเล่าขีญา ยินขุนนาบอดน้อยจึงกล่าวถ้อยจะถามว่า อ้ายยักษ์ปุ่มหลามดงไพรเป๋นสันใดนั้นไส้ จึงใคร่ได้เอาวีของมัน จุ่งไขปันกล่าวอู้หื้อได้ฮู้ ต๋ามมีแด่เต๊อะว่าอั้นแล้ว เจ้าหน่อแก้ววรกิตติกา ก็ไขขีญาบอกเล่าเซิ่งต้านเจ้าทรงธรรม ว่าอ้ายยักษ์ดงดำนั้นไส้ มันมีวีไว้วิเศษ กั๋นคืนสู่เขตแถมหน จักไปผจญผาบสู้หื้อได้ฮู้เป๋นต๋าย ย้อนยักษ์ไพรใจ๋หยาบมันมากั๋นกาบกิ๋นคน วันละหนบ่ขาด ปอวินาศฉิบหาย คนญิงจายใหญ่น้อย ยินต่ำก้อยมองขี ตั๋วปุรีใหญ่กว้าง ใผบ่อ้างเจยบาน เจ้าทรงญาณวิเศษ จบเสียงเปตตังสาม ฟังกำงามกล่าวจี๊ ก็หันแม่นตี้กองธรรม จึงไขกำบอกเล่าว่าแม่นเจ้าหน่อเนาบุญมี จักไขหนีกล้าพรากลาละจากเฮาไป ก็ต๋ามใจ๋แห่งเจ้า เฮานี้เล่าจักปั๋นสอนมนต์ยันต์วิเศษ สัตรเปตคาถา แล้วไขขีญาบอกเล่าว่าแม่นเจ้าหน่อเนาใคร่ได้ ยังวีนั้นไว้บ่ยาก หื้อเอาน้ำเผิ้งบ่มากนำมา แล้วเสกคาถาเข้าใส่ แล้ววีใหญ่ใบงาม จักมาต๋ามอากาศ แล้วมันจักหยาดลงมากิ๋นน้ำเผิ้งอยู่บัดเดี่ยว เจ้าจุ่งเร็วไววาด เอาฝ้ายดำคาดสามเส้นมามัดเก๋ณฑ์ เอาวีอันทรงฤทธีนั้นไว้ จักสมใฝ่จุประก๋านแลนา ตี้ต้านเจ้าวรกิตติกาก็นำบุปผาดอกไม้มาวางไว้เหนือขัน นำมาปั๋นจิ่มไกล ยอเก๋ณฑ์พระตี้ไหว้ระสี ไขกำดีกล่าวถ้อย ว่าข้าม่อนน้อย ขอสุมากำได้ดาหยาบกล้า อันถ้อยจ๊าหากห่อนมี ก๋ายะวจีหม่นเศร้า มโนเล่ามัวดำ อย่าเป๋นกำร้ายโหด ขอได้โผดคุณนาแด่เต๊อะ ตี้นั้นเจ้าละสี ก็ไขกำดีกล่าวถ้อยว่า ดูราเจ้าหน่อน้อยบุญนากำนานาหม่นเศร้า ป้อนี้เล่าบ่ร่อนหัน หากแม้นว่ามีป้อขอวางปั๋น โป่งขาดอันเจ้าน้อยนาฏจักไปสู่เวียงใจ๋ไปนา สอดดั้นป่าดงนา สัตว์นานา กระหยาบอย่ากั๋นกล้า พระวีมีฤทธีเรืองราบ แป๊ยักษ์หยาบอธรรม ได้แตนหอกคำเป๋นใหญ่ ผากเสียงไขว้จุมปูแด่เต๊อะนา กันว่าเจ้าฤๅษีกล่าวแล้ว เจ้าหน่อแก้ววรกิตติกา ก็ยอมือสาก้มเกล้า ครบรอบเล่าสามตี้ แล้วก็ละเน กระพรากออกไปจากคูหา ดั้นด้งหนาป่ากว้าง เลาะเลียบข้างดอยจันทน์ 15 วันบ่เศษ ก็ฮอดสู่เขตปาราณสี เจ้าบุญมีบ่จะ เฉพาะหน้าไปสู่ยังตี้อยู่เวียงใจ๋ พดขึ้นไปผาสาทแห่งต๊าวราชา ก็มายอมือสาก้มเกล้าไหว้เต้า เจ้าปุรีเต้าปาราณสียศอาจ ก็โอกาสจะถาม ว่าดูราจายรามหนุ่มน้อย เจ้าใฝ่ฮอยสังจา จิ่งพดมาจิ้มไกล มาน้อมไหว้นมัสก๋านเจ้ากุมาร น้อยนาฏ กันเต้าราชถามแสงไขงาม บ่ากำงามบ่จะ ว่าตั๋วแห่งข้าหม่อนน้อย ได้ยินถ้อยขีญา อันเสนาปกเป่า ว่าแม่นคนเฒ่าเฒ่าญิงจาย ใผปราบยักษ์พรายเผตรกล้า ต๋นเจ้าฟ้าผาบปาลา จักยกธิดายอดซอย เป๋นกู้ฮอยเมียแป๋ง อันยักษ์ปากแดงบาปกล้า สั่งมากับว่ากิ๋นคน มันอยู่หนแห่งห้องติสะห้องแดนใด ขอจะใค่กล่าวอู้ หื้อฮักข้าฮู้ต๋ามมีแด่เต๊อะนา ตี้นั้นต๋นเต้าเจ้าห่อใจ๋ ก็จี้มือไปสุดศอก ใค่จะบอกต๋ามราย ว่ายักษ์ผีพราย บาปใบ้อยู่ป่าไม้ไพรสน มากิ๋นคนค่ำเจ๊า บ่ขาดเล่าสักวัน ตั๋วแห่งมันองอาจดูสูงขนาดเป๊าต่าน ใจ๋มันหันหลายหลาก ฤทธีมากนำหน้ากิ๋นประจา ไพร่ไตปอจักเสี้ยงไขว้ตังเมือง เยียะหื้อเคืองหลายแหล่ คนหนุ่มแก่เคืองขีเสียงดนตรี เปี้ยพาดดักเสี้ยงขาดเย็นปอย ปางหมองได้ไพร่ไตหลายใหญ่น้อย ยินต่ำก้อยหมองขี พ่องก็มาลาหนีพรากหน้าไปอยู่ป่าดงไพร พร่องหนีไปต่างเตศอยู่ประเทศแดนไกล ย้อนกลัวภัยยักษ์หยาบจักกั๋นกาบต๋นต๋าย คนญิงจายน้อยใหญ่บ่เตียวไต่ไปมา ละเกหาเป่าว่างเป๋นเมืองห่าง หมองผ่านหาสำราญบ่ได้ เจ้าหน่อไท้บุญหนา จักอาสารบผาบกับยักษ์หยาบดงตาล หากว่าเจ้าผันผาบได้ ยักษ์บาปใบ้เป๋นผี โขงปุรีนี้เล่า จักยกหื้อเจ้าบัดเดี่ยว ยังจะเหลียวต้านต่อ ว่าจักยกนางน้อยหน่อราชธิดา ลูกพญามวลหมู่อันมีอยู่ปาลาในเขตสีมาแห่งข้า อยู่ทั่วนาปุรี เป๋นญิงดีจุผู้ พรหมจารีอยู่จุคนคนแลนา ตังสุตวา ส่วนเจ้าวรกิตติกาหนอเนา ฟังเต้าเจ้าไขปัน มีใจ๋มันจื้นจ้อย จึงกล่าวถ้อยทูลสาร ว่าข้าแด่ผู้บ้านเจ้าฟ้า อันว่าตั๋วแห่งข้ามาไก๋ บ่มีใผเป๋นกู้กั๋นได้หมู่โยธา ตังเสนาอาจกล้าจักไปฆ่าพงไพร หื้อมันต๋ายบ่ไหวแล้ว ข้าไท้ยังขอน้ำเพิ่งปอเต๋ม ยังหม้อไฟขาวดำต่อยาวา ขอหื้อได้มาครบไขว้ เต๊ายศใหญ่ปาราณสี ฟังเจ้าบุญมีโอกาส จึงถ้อยวาดกำไป ว่าดูราเจ้าสายใจ๋หนุ่มเนา อันโยธากล้านั้นไส้ เฮามีไว้เหลือหลาย ต๋ามใจ๋หมายเจ้า มักใฝ่น้ำเพิ่งใส่องค์ไห ฝ้ายคำใหม่ ฝ้ายคำใหม่บ่เว้น รอมสามเส้นยาวา จักดังดาแต่งหางตังม้าจ๊าง วางไปเถิงยามใด ผู้เจ้าจักหื้อเก๊าเสนา หื้อเข้ามาพร้อมหน้ากำต๋น เจ้าฟ้าห่อใจ๋ ได้จากใค่เมี้ยนขาด ก็หื้ออำมาตย์ต่างต๋น แห้งลี้ป๋นมวลหมู่ พร้อมหน้าอยู่บ่าเดี่ยว อำมาตย์เร็ว แต่งหางยังม้าจ๊างดังดา ตังปืนยานาไม้ อย่าหลอไว้เอาไป เต๊าห่อใจ๋ยศอาจ ก็หื้อเจ้าน้อยนาฏวรกิตติกา ได้เศร้าสายังหย่อน ตี้ในบ่อนหอจันทน์ ก็มีหั้นแลนา ปุณณเตวะเส กันวันลุนรุ่งเจ๊า เต๊าเป๋นเจ้าห่อใจ๋ ก็หื้อเสนาในผู้ใหญ่ เอาค้อนไหกองหลวง หื้อคนปั้นป่วงมวลหมู่ ได้ขวาดฮู้สัญญาว่า วันนี้นาจักผาบยักษ์กระหยาบพงไพร ส่วนโยธาลาย อาจกล้าเขาก็มาพร้อมหน้าลานหลวงหลวง เต๋มหอโขงใหญ่กว้าง หมู่ม้าจ๊างใหญ่หยาด โยธาอาจหลายลำ เต๋มสนามจุดาว ต๋นต้านเต๊าปาราณสี หันโยธามีอันหมื่น มีใจ๋จื้นเจยบาน กันว่าโยธาหารพร้อมแล้ว เต๊าต๋นแก้วปาราณสี ก็ขึ้นขี่ยังหัตถีตั๋วอาจ ส่วนเจ้าน้อยนาฏบุญนา ก็ไกลกล้าขี่จ๊างตั๋วเอกอังมงคล จุมรีบปนแวดล้อม แห่แหนอ้อมตวยไป จุมจ๊างใจ๋ฮ้องแสน ม้าเต้นแล่นเป๋นสาย โยธาลาย ก็มาโห่ฮ้องสนั่นก้องดินดาน เต๊าผู้บ้านธิราช และเจ้าน้อยนาฏวรกิตติกา นำโยธามวลหมู่จากตี้อยู่เวียงใจ๋ เปื้อจักไปรบผาบกับยักษ์หยาบดงตัน ก็มีวันนั้นแลนา อันว่าเจ้าวรกิตติกาหนุ่มเต้ากับเต๊าเจ้าปาราณสี นำโยธามีมวลหมู่เข้ามาสู่ดงนา ฮิมดอยผาถ้ำกว้างอันยักษ์อยู่สร้างไปใน บ่ใก้บ่ไก๋แต๊โสด ได้ 1 โยชน์กั๋นนานา เจ้าบรกิตติกาหนุ่มนาเอา ก็ต้านเล่าไขกำบอกเจ้าหอคำยศอาจว่า จุ่งหื้ออำมาตย์โยธาตังเสนามวลหมู่จอดยั้งอยู่รอท่า ตั๋วแห่งข้าคนเดียวจักรีบเร็วไปสู่ยังตี้อยู่ปากถ้ำ บ่เมินล้ำจักคืนมา กั๋นเจ้าจ๋าเมียนขาดต๋นเต้าราชปาราณสี ก็หื้อโยธามีมวลหมู่จอดยั้งอยู่เป๋นสาย ตังญาติใหญ่เป๋นต้าพกอยู่ท่าเล็งดู ส่วนเจ้าบุญจูยอดซอยก็กล่าวถ้อยไขปะกั๋น กล่าวถ้อยไขปาน ก็รีบเร็วปันบ่จ๊าเตียวเข้าป่าดงเขียวไปคนเดียวบ่จอดต่อเต้ารอดคูหา ต๋าเจ้าบุญนาน้อยนาฏก็ถ้อยวาดอธิษฐานว่าแม้นสมปานแห่งข้า บ่ตกว่าหายหนี ปารมีจัดแล้วบ่กลาดแคล้วหายโหน ขอหื้อมนต์วิเศษสัตรเปตคาถาอันได้เฮียนมาแต่เก๊าจากต้านป้อเจ้าฤๅษี นำเอาวีโบกขรปัตรมาหื้อข้ามัดต๋ามราย ผ้าแป๊พรายเผตกล้าเจ้าหนอดลาอธิษฐาน ก็เอาน้ำเผิ้งหวานหม้อใหญ่เสกมนต์ใส่ลงไป รีบเร็วไว วางไว้ตี้จิ่มไกลคูหา บ่เมินนาใจ๊จ๊า แงนผ่อฟ้าปายบน เป๋นดั่งมีฝนเมฆฟ้า ดั่งจักตกกวาดดินดาน ลมแฮงปานปะปึ้ง แล้วเป่งลึ้งหายไป ยะถาและมีเมื่อใดดั่งอันตะตา ในกาละนั้นไส้ โดยเตจะมนต์ใหญ่เจียงคาน ก็บันดาลบ่จะนำเอาวียักษ์กล้าโบกขรปัตร ได้บินลัดมาสู่ยังตี้อยู่แดนดิน เปื้อมากิ๋นน้ำเผิ้ง เจ้าจิ่งเนิงเร็วปัน เอาฝ้ายหว่านมัดไว้มัน ก็มีวันนั้นแลนา นาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุวรรณพรหมาผูกถ้วนตี้เก้า ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา สุวรรณพรหมา ผูกถ้วนตี้เก้า ต๋อนตี้นึ่ง ก็ป๋งวางปริปุณณังไว้เต้าอี้ก่อนเนาะ ก็หื้อติดต๋ามฟังในวันต่อไป เรื่องราวของสุวรรณพรหมา ลำดับลำดามาเถิงต๋อนตี้วรกิตติกาโพธิสัตว์เจ้า ไปปบไปปะป้อฤๅษี หลังจากป่ายก๊านยักษ์ตี้สู้รบกั๋นในคราวแรก ก็ดั้นด้นเดินตางไปเซาะแสวงเสริมวิชาความฮู้ปารมีธรรมต่อ ไปอยู่ไปปบปะป้อฤๅษี อยู่กับป้อฤๅษี ได้หลายเมินปอประมาณ ป้อฤๅษีก็ได้ถ่ายทอดวิชาความฮู้ ศิลปะวิทยาการสิบประกูลมนต์ยำหื้อจ๋นหมดจ๋นเสี้ยง จากนั้นวรกิตติกาก็ได้ล่ำลาป้อฤๅษี เปื้อตี้จะไปขอรบผาบเอาวี วิเศษของยักษ์แหมรอบนึ่ง ป้อฤๅษีก็อนุญาตปงปัน วรกิตติกาก็เก็บดอกไม้ธูปเตียนเอามาใส่ในตี้อันควร ยื่นโยงขอขมาละโต้ษปงปันอโหสิกรรมกับป้อฤๅษี อันนี้เบรกไว้ นี่ก็เป๋นก๋านแสดงออกเถิงความกตัญญู ญาติโยมตังหลาย อยู่ตี้ไหนได้ฮับอะหยังจากเปิ้น คือมีบุญมีคุณ คือเทิดทูนบุญคุณเปิ้น บ่ว่าจะอยู่วัดอยู่วา บ่ว่าจะอยู่บ้านอยู่จอง อยู่ตี้ไหนก็ต๋าม เมื่อเฮาเดือดร้อนไปเปิ้งบุญบารมีเปิ้น เมื่อจะจากก็ต้องจากด้วยดี อย่างเปิ้นว่าไปหื้อลา มาหื้อไหว้ เนี่ย บ่าเดี่ยวนี้ กำหมู่นี้มันบ่ค่อยได้ใจ๊ มันบ่ค่อยใจ๊กั๋นละ จะไปก็ไป นึกจะมาก็มากั๋น เพราะนั้นฝากไว้ตวย ไปตี้ไหน จะไปหาเปิ้นแล้ว ก็คือไปไหว้ไปสา เข้าบ้านเข้าจอง ลูกหลานตานเต้าก็เหมือนกั๋น ไปบ้านฝูงบ้านแฟน บ้านเปื้อนบ้านฝูง ไปก็คือไปไหว้ไปสาป้อเปิ้นแม่เปิ้น ไปบอกไปกล่าวเข้าบ้านเข้าจองเปิ้นเน่อ ก่อนจะปิ๊กก็ไปบอกไปลาเปิ้น ผมจะปิ๊กแล้วเน่อครับเน่อ ผมจะไปก่อนเน่อครับเน่อ ไปลาเปิ้น เผลอๆ อาจจะได้ก้ารถก้ารางปิ๊กอยู่ เผลอๆ อาจจะได้ข้าวต้มขนมตี๋นไม้ตี๋นมือปิ๊กอยู่ บ่ใจ้ว่าไปเถิงบ้านเปิ้น ป้อก็บ่ไหว้ แม่ก็บ่ไหว้ ไปแผปรุบเข้าห้องปู้นแหละ อยู่ดีดูดีดูดีก็ปิ๊กนะ ดีบ่ดีของเปิ้นหาย หยังเปิ้นหาย จะโดนใส่โต้ษใส่ต๋า ไปวัดไปวาก็เหมือนกั๋น พระเจ้าพระสงฆ์องค์เณร ลูกพระลูกเณรเฮาเน่อ ฝากไว้ เนี่ยคือมารยาทอันดีงาม ไปลามาไหว้ ไปเถิงวัดไปแอ่วหาเปื้อนหาฝูง ก็จะไปหา อันดับแรกต้องบอกลา บอกลาครูบาอาจ๋ารย์ก่อน เปิ้นอนุญาต เปิ้นหันดีหื้องามหื้อไปก็ไป เปิ้นบ่หื้อไปก็บ่ต้องไป พอไปเถิงแหมวัดนึ่งก็ไปไหว้ไปสา เปิ้นบอกไปบอกเจ้าตี้ คันจะปิ๊กก็ไปลา เนี่ยคือมารยาทอันดีงาม วรกิตติกาก็ปฏิบัติเช่นเนี้ย เมื่อมาปะป้อฤๅษี ขออนุญาตปงปันอยู่ ป้อฤๅษีเปิ้นฮับ ก็ปฏิบัติในอาจาริยวัตร เปิ้นเป๋นครูบาอาจ๋ารย์ ก็ปฏิบัติปัดปูด้วยดีเสมอมา เป๋นตี้ฮักตี้ใคร่ เมื่อจะจากมาก็ไปสุมาคารวะ แม่นได้ขึ้นตี้ต่ำได้ย่ำตี้สูง หมู่นี้ ป้อฤๅษีก็ว่า โอ้ ตั้งแต่ต้านมาอยู่ เจ้ามาอยู่ตวยป้อ มีหยังเน่อ โอ้ เจ้าก็ดีเยี่ยม ปฏิบัติปัดปูผลหมากรากไม้ ข้าวน้ำโภชนะอาหาร เซาะหามาถวายยื่นยอตลอด บ่ได้ขาดตกบกพร่องหยังเน่อ หากแม้นว่ามันจะมี ป้อก็อนุญาตปงปัน อโหสิกรรมหื้อกู้สิ่งกู้อย่างเน่อ บ่ได้ขอดกรรมกระตำเวรหยังเน่อลูกเน่อ เสร็จเรียบร้อยเปิ้นก็บอกวิธีตี้จะไปเอาหวีของยักษ์ โดยหื้อไปเอาน้ำเผิ้ง เอาน้ำเผิ้งใส่หม้อไปไว้ แล้วก็เซาะฝ้ายดำไว้ตวย จากนั้นก็หื้อเสกมนต์ยำเน่อ เฮียก เปิ้นฮ้องกำเมืองเฮียกมา วรกิตติกาก็จดจ๋ำหมด แล้วก็ดั้นด้นปิ๊กจ๋นไปเถิงเมืองปาราณสี ก็ไปเฝ้าป้อพญาพรหมทัต แจ้งความประสงค์จ๋ำนงหมายดังกล่าวหื้อ ต๋อนนี้ก็ได้บอกหื้อเตรียมหยังพ่อง ป้อพญาก็เตรียมพร้อมตึงน้ำเผิ้งตึงหยังต่างๆ พร้อมกับเสนาอำมาตย์ แล้วก็ปากั๋นไปตี้อยู่ของยักษ์ ใก้จะเถิงแล้ว วรกิตติกาก็บอกหื้อป้อพญากับเสนาอำมาตย์อยู่รอห่างๆ จากนั้นก็ดั้นด้นไปจ๋นเถิงปากถ้ำ ก็เอาน้ำเผิ้งไปเตรียมไปตั้งไว้ ณ ตี้อันควร เตรียมฝ้ายเตรียมอุปกรณ์พร้อม ก็เริ่มร่ายมนต์ยำ มนตราตี้ได้ฮ่ำเฮียนมา เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในสุวรรณพรหมาในต๋อนต่อไปเน่อ วันนี้ขอโป่งวางไว้แต่เพียงเต้าอี้ ม่วนละเน่อ คนใดขาดบ่ได้ฟัง ศรัทธานี่ถ้าฟังกะตุ๊ลุงนะจั้งขาด โดยเหตุผลหลายประก๋าน แต่ก็กิจนิมนต์ เพราะเวลาช่วงนี้มันเป๋นเวลาตี้สมมุติมีกิจมีงานก็ต้องไป ก็ขอบคุณทุกท่านเน่อ ตี้ได้ติดต๋ามฮับชมฮับฟัง ก่อนตี้จะได้อู้ได้จ๋าตั๊กตายปี้น้องหน้าใหม่ตางบ้านก็อนุโมทนาหรือว่าตั๊กตายในเฟซแหมกำ เพราะว่าเปิ้นเข้ามาบ่หลวงก็หลวงหลายเนาะ เจริญปอนต้อนรับโยมตู่ โยมไพรินทร์ โยมปี้ไพรินทร์ เสียงก้อง โยมตู่ เข้ามา โยมเกษินี ไหว้สาเจ้า บ่ได้ อะหยังเปิ้นว่าหยัง ไหว้สาเจ้า บ่ฮู้ได้เปลี่ยนเวลาเจ้า มาฟัง 104 เปิด 104 พ่อง 96 พ่อง ก็มาปะกั๋น แล้วก็ต้านเจ้าตุ๊ปี้เบส ไม่มีอะไรที่แน่นอน สาธุตุ๊ลุงในวัง ไหว้สาเน่อ คุณโยมปี้ศรีนวล ใจทองคำ ไหว้สาเจ้า บ่ได้ฟังหลายแล้ว บ่ได้ฟังหลายวันแล้วเจ้า ก็อาทิตย์นึ่งเฮาปะกั๋น วันปุธ วันพฤหัสเน่อ แล้วก็วันเสาร์วันอาทิตย์ช่วงบ่าย อันเอง ประกิต กราบตุ๊ลุงครับ เจริญปอนเน่อ เมื่อใดจะได้กิ๋น จะได้ฉันอาหารลำๆ จากฝีมืออันเองบัวเนาะ โยมพิมพ์ บุญใหญ่ ก่ำลังฮับชมกับโยมแม่แสงโปนอยู่ ตี้เจียงฮาย แม่สายปู้นเน่อ เจริญปอนตวย แล้วก็โยมป้อเลี้ยงแม่เลี้ยง ทัดพิชา บอกว่ากราบไหว้สาครับ เสียงทองแต๊ๆ เสียงเป๋นเอกลักษณ์แต๊ๆ เตศน์ธรรมเมือง ก็ขึ้นนะโมเสียงก้องเถิงจั๊นอินทร์จั๊นพรหม ตึงบ่มีใผเหมือนแต๊ๆ สาธุ มันมีพลังมีก๋ำลังล่ะ ก๋ำลังใจ๋มันดีอะ ป้อเลี้ยงแม่เลี้ยงเตรียมกั๋นทำก็ดี ก๋ำลังใจ๋ดี เสียงมัน เจริญปอน โยมพลอยบอกว่ากราบนมัสการเจ้าข้าหลวงพ่อ สาธุ เจริญปอนเน่อ แม่เมาอยู่เจียงฮายนักเน่อ บ้านจะหมองนะ ปิ๊กมาเจียงใหม่พ่อง เมินลำได้จิมอาหารนะ รอของขวัญได้จัดเมินเริ่มได้เจ้าเดี๋ยวนี้ เจริญปอน โยมปี้จงรักมีงาน กราบไหว้สา สาธุ โยมปี้อัญชลี คำกิติ สาธุเจ้า เจริญปอนเน่อ ก็นี่เป๋นตางญาติโยมตี้เข้ามาติดต๋ามตางหน้าเฟซหน้าไมค์ ก็ก่อนตี้เฮาจะได้ตั๊กได้ตายญาติโยมตางหน้าไมค์ ตุ๊ลุงก็ขออนุญาตประชาสัมพันธ์เน่อ วันตี้ 23 วันนี้เป๋นวันสำคัญตวยเน่อญาติโยม 13 กับ 23 วันตี้ 13 วันครบรอบวันเสด็จสู่สวรรคาลัยของพระบาทสมเด็จเจ้าอยู่หัวเสด็จป้อ ร.9 ได้ 5 ปี๋แล้วเน่อ เผลอแป๊บเดียวนะ แต่ทุกๆ ปี๋ ว่าจะกี่ปี๋ก็ต๋าม พระองค์ท่านยังอยู่ในดวงจิตดวงใจ๋ของเหล่าพสกนิกรชาวไทย วันนี้หลายตี้หลายแห่งได้มีกิจกรรม น้อมรำลึกถึงพระมหากรุณาธิคุณ ถวายเป๋นพระราชกุศล ถวายในดวงพระวิญญาณของรอบ วันเกิด วันพระราชสมภพวันเกิดของป้อพญามังรายมหาราช องค์ปฐมบรมกษัตริย์ ผู้สร้างบ้านแป๋งเมืองนพบุรีศรีนครพิงค์เจียงใหม่เน่อ ตี้หอคำพญามังราย แล้วก็จะมีกิจกรรมหลายสิ่งหลายอย่าง แถมอันนึ่งตี้สำคัญก็คือ ตอดผ้าป่าบำรุงสถานี น้อมเอิญเจิญจวนทุกท่านไปร่วมกิจกรรมนี้โดยทั่วกั๋นเน่อ ท่านผู้ใดจะไห้จะฮอม ในก๋านเป๋นบำรุงสถานีก็ติดต่อสอบถามติดต๋ามได้ทุกรายก๋านเน่อ ต๋ามจิตเจตนาศรัทธา ในวันอาทิตย์ตี้ 14 พฤศจิกายน น้อมเอิญเจิญจวนทุกท่าน ร่วมทำบุญกฐินสามัคคีตี้ในวังเน่อ วัดวังสิงห์คำ ร่วมสร้างมหากุศลเปื้อสมทบก๋องทุนก่อสร้างกุฏิสงฆ์โฮงหลวง โดยมีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ป้ออาจ๋ารย์บุญมา แม่ตุ่นแก้ว ท่าคำแปง เป๋นเจ้าภาพเจ้ามวลศรัทธาเก๊า ร่วมกับสาธุชนญาติโยม ตอดถวายวันอาทิตย์ตี้ 14 เวลาบ่าย 2 โมง เจิญทุกท่านตวยเน่อ แล้วก็ใก้งานเดือนยี่เป็งเข้ามา ตางละปูนก็ดี ตางไหนก็ดี เปิ้นเริ่มปู๋จาโกม แขวนโกมกั๋นแล้วเน่อ ตี้วัดวังสิงห์คำก็มีต๋ามปกติ ดังตี้ได้ทำมา 2-3 ปี๋ละ ปี๋นี้ตะวาได้เริ่มติดตั้งโครงเหล็กตี้แขวนโกมรอบพระธาตุเป๋นตี้เรียบร้อย แล้วก็โกมก็นำมาเรียบร้อย ยังบ่ได้สแกนเตื้อ ใผผู้ใดจะถวายประทีปโคมไฟเปื้อแสงสว่างส่องจิตส่องใจ๋ส่องไปในภายภาคหน้าเน่อ จะห้อยโกมแขวนโกมเป๋นเจ้าภาพได้ตั้งแต่บัดนี้เป๋นต้นไป ลูกละ 59 บาทเต้ากู้ปี๋ ไม่มีขึ้นราคา ใผจะฮ่วมเป๋นเจ้าภาพ โกมเป๋นโกมผ้า แขวนได้ทนแดด ทนฝน ทนลม เสร็จแล้วก็รื้อลง โฮงเฮียนเปิ้นขอ เอาหื้อโฮงเฮียนไปต่อ ได้บุญหลายต่อเน่อ ยังมีสักแก่นเตื้อ ใผจะเป๋นปฐมฤกษ์ ลูกละ 9 บาท เอาละ ตั๊กตายปี้น้องหน้าใหม่ โอ้ ป้อครูก่ำลังเข้ามา ก่ำลังเข้ามาชม ถวายพระเจริญปอนเน่อ อ้าว เข้ามาแล้ว สายแรกวันนี้ จะได้โกมกี่แก่นบ่ลอ เจริญปอน สาธุ ฮัลโหลครับ ครับ เที่ยงนี้ผมเนาะ ฮะ ผมไปขอตามพี่หน่อย อ๋อ ก่ำลัง อันนี้จัดรายการวิทยุอยู่เน่อ ออกรายการอยู่ครับ ใครไม่รู้ อ้าว สาธุ เจริญปอน สายต่อไป เจริญปอน ป้อเลี้ยง ไหว้สาครับ โอ้ ม่วนแต๊ๆ เน่อ ถ้าผมได้ฟังเสียใจ๋เน่อ ไหว้สา เออ อ๋อ เตยเน่อ 104 ตี้เปิ้นคุมเน่อ ต้านพระครูเอา เออ สาธุ เอา 108 แก่นเน่อ อย่างโกมกะ โกมอะครับ 108 แก่นเน่อ สาธุ พี่ป้อวิมล ปิ่นคำ แม่วิมลสุเน่อ สาธุ อนุโมทนาเน่อ ขอบคุณ อนุโมทนา ปัทมะเบื้องต้น หัวตี อันมีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ เป๋นปฐมฤกษ์เบิกฟ้าปู๋จาโกม แขวนปู๋จา ตั้งแต่นี้ไปจ๋นเถิงเดือนยี่เป็งปู๊น แผวเดือนสี่เป็งปู๊น ตุ๊ลุงแขวนไปเหมือนจ๋ำนวน 108 แก่น เต้าคุณป้อคุณแม่คุณพระเจ้าพระธรรมเน่อ สาธุ สาธุ อนุโมทนาบุญเน่อ สายต่อไป เดี๋ยวทดเวลาบาดเจ็บสักหน่อยเน่อ รายการต่อไป รายการยามฮู้ ต๋อนนี้เวลาตี้หน้าจอหมดแล้ว อ้าว เข้ามาได้เน่อ สาธุ สายสุดท้าย วันนี้ไทยได้สองสาย ตุ๊ลุงบ่ฮ้างเวลาไว้นักนะ เดี๋ยวบ่อย่ามาฮ้างมันนัก เออ บ่ฮ้าง เอาแบบง่ายๆ ประกาศไปละป้อครูเหย ประกาศตะกี้เรียบร้อยละ เออ พระผงพระป่า ตุ๊ลุงตึงบ่คะมาละ ประกาศไปเรียบร้อยละ อ้าว สายสุดท้าย แม่ครูว่า